안녕하세요. 현재 영상 편집자를 목표로 공부하고 있는 동표현입니다. 오늘은 제가 영상 편집을 어떻게 시작하게 됐는지, 또 어떻게 공부했고 포트폴리오는 어떻게 만들었는지, 그리고 외주는 어디서 구했는지까지 제 경험을 한번 이야기해 보려 합니다. 아직 저도 초보 편집자지만 지금 막 시작하려는 분들께는 조금이나마 도움이 될 것 같아서 영상을 만들게 되었습니다. 먼저 제가 왜 영상 편집을 시작하게 됐는지부터 간단하게 말씀을 드리면, 전 5년 동안 편의점을 운영을 했습니다. 그런데 점포가 있는 동네가 워낙 좋지 않아서 정말 고생을 많이 했거든요. 편의점을 그만둔 뒤에는 다른 일을 찾아보다가 뜬금없지만 주식을 시작하게 됩니다. 이게 돈이 벌리다 안 벌리다 심리적으로 좀 힘들더라고요. 꾸준하게 할 수 있는 부업이 없을까 하다가 평소에 유튜브를 끼고 살거든요, 제가. 그래서 영상 편집을 한번 해볼까? 그게 제가 영상 편집을 시작하게 된 계기입니다. 별거 없긴 합니다, 계기가. 막상 영상 편집을 해보겠다고 정보를 좀 찾아봤는데요. 유튜브 영상 편집 검색을 하자마자 보이는 이야기는 전부 다 영상 편집을 레드오션이다, 최저시급도 못 번다, 돈이 안 된다, 부정적인 이야기가 훨씬 많더라고요. 근데 요즘 세상에 레드오션이 아닌 일이 있나요? 그래서 영상 편집도 일단 해보기로 했습니다. 업계에서 가장 많이 사용하는 프로그램이 프리미어 프로라고 해서 바로 구독을 했고요. 그리고 처음 켜봤는데 진짜 아무것도 모르겠더라고요. 여기서 이제 고민을 좀 했습니다. 학원을 다녀야 하나 아니면 유튜브로 독학을 해볼까? 전 일단은 독학을 선택했습니다. 학원의 장점이 크게 와닿지 않았고요. 그래서 유튜브를 보면서 기초적인 것부터 하나씩 따라하기 시작했습니다. 그러다가 막히는 부분이 있더라고요. 그래서 유명 유튜버가 만든 유료 강의도 하나 구매해서 들었습니다. 학원보다는 훨씬 저렴했고요. 그런데 솔직히 말씀드리면 기술적인 부분 있잖아요. 유튜브만으로 충분하다고 생각합니다. 제가 느끼기에는 유료 강의와 유튜브에서 알려주는 기술적인 내용은 크게 다르지 않더라고요. 막히는 부분이 생기면 요즘은 유튜브 검색하면 거의 다 나옵니다. 그래서 그렇게 배워가면서 하나씩 하면 되더라고요. 오히려 유료 강의에서 좋았던 점은 기술적인 부분보다는 외주는 어떻게 시작하는지, 포트폴리오는 어떻게 만드는지, 클라이언트와는 어떻게 소통하는지, 수정사항 같은 거, 그런 실무적인 이야기를 들을 수 있었던 게 훨씬 더 좋았습니다. 그리고 편집을 하면서 정말 많이 도움이 됐던 유튜버 분들이 있는데요. 대표적으로 말씀드리자면 비디오 클래스, 편집하는 여자, 에디, 조블리 영상 편집 채널, 이 네 분은 무조건 한 번은 보게 될 채널들이고요. 그리고 의외로 도움이 정말 많이 됐던 게 쇼츠 채널이었습니다. 요즘은 편집 꿀팁을 30초, 1분 안에 이렇게 쇼츠를 올려주시는 분들이 제법 계시거든요. 구독만 해놓으면 나중에 필요할 때 찾아보기도 쉽고요. 짧은 팁들은 오히려 쇼츠 채널에서 더 많이 얻었던 것 같습니다. 그리고 이런 분들이 조금 더 트렌디한 느낌의 편집 방법을 좀 더 많이 알려주시거든요. 그래서 꼭 여러 채널 찾아서 구독 후 이제 편집을 시작하시는 걸 추천드립니다. 이제 영상 편집을 어느 정도 배웠다고 생각했을 때 저는 여기서 가장 큰 벽에 부딪혔거든요. 바로 포트폴리오 제작입니다. 편집은 할 줄 알겠는데 정작 만들 영상이 없더라고요. 그래서 처음에는 저는 제 브이로그를 만들어 보기로 했습니다. 영상 편집 지망생의 하루라고 브이로그를 찍었는데요. 만들면서 하나 깨달은 게 있는데요. 원본 영상이 재미가 없으면 편집으로도 살리기 힘들다. 제 하루가 재미없는 건 원래 알고 있었는데 막상 찍어보니까 생각보다 더 재미가 없더라고요. 나름 열심히 편집은 했는데 결과물이 썩 좋지는 못했고요. 혹시 궁금하신 분들은 제 채널에 있으니 한번 보셔도 됩니다. 재미는 없습니다. 그리고 이걸로는 당연히 부족하겠다 싶어서 여자친구에게 도움을 좀 요청을 했고요. 여자친구가 공방을 운영하고 있어서 공방 브이로그를 만들어 보기로 했습니다. 고맙게도 영상을 여러 개 찍어줘서 한 3편 정도 만들었는데요. 공방 채널은 더보기에 남겨둘 테니 궁금하신 분들은 한번 구경해보셔도 좋습니다. 그래도 뭔가 부족한 느낌이 계속 들어서 간단한 포트폴리오를 추가로 한 2개 정도 더 만들었거든요. 게임 영상 하나, 또 제가 영화를 좋아해서 영화 리뷰 하나, 최근에는 숏폼 포트폴리오도 하나 만들었습니다. 이렇게 하나씩 늘려가면서 조금씩 포트폴리오를 채우고 있습니다. 그래서 막 엄청 어렵게 포트폴리오에 대해서 고민하지 마시고요. 그냥 막 찍어보세요. 전문적인 장비도 필요 없으니까요. 지금도 휴대폰으로 찍고 있거든요. 뭐라도 만들어 보시는 걸 추천드립니다. 포트폴리오도 만들었겠다. 이제 외주를 구해야죠. 그래서 저는 여러 플랫폼에 가입했습니다. 저도 아직 외주를 구하고 있는 초보지만 직접 사용해본 경험을 기준으로 하나씩 말씀드리겠습니다. 가장 먼저 사용해본 곳이 숨고였습니다. 숨고는 구조가 조금 독특한데요.
의뢰인이 견적 요청을 올리면 여러 전문가들이 견적서를 보내고요. 그 중 한 명을 의뢰인이 선택하는 방식입니다. 문제는 견적서를 보낼 때마다 돈이 든다는 점입니다. 돈을 내고 보냈는데 외주가 잡히면 괜찮습니다. 그런데 그게 쉽지는 않고요, 당연히. 그런데 저는 이거보다 더 답답했던 건 의뢰 내용이 너무 부실한 경우가 많았습니다. 정말 견적서의 90% 정도가 영상 편집 원합니다. 이렇게만 올라와요. 무슨 영상인지 어떤 스타일인지 아무 정보가 없습니다. 이 상태에서 저희가 이제 저희 돈을 태워서 견적서를 보내야 되거든요. 그래서 저는 몇 번 해보다가 포기했습니다. 물론 잘 맞는 분들도 계시겠지만 저랑은 맞지 않는 것 같아서 포기를 했고요. 그리고 참고로 처음 캐시 충전은 무조건 5만원 이상으로 충전을 하셔야 됩니다. 두 번째는 크몽입니다. 제 첫 외주도 크몽으로 받았고요. 크몽은 숨고와는 반대로 내가 서비스를 등록을 해놓으면 클라이언트가 의뢰를 주는 방식입니다. 워낙 전문가가 많다 보니 단가가 정말 후려쳐져 있거든요. 그래도 초보자가 외주를 받으려면 어쩔 수가 없죠. 포트폴리오도 많지 않고 경력도 없는데 단가에서까지 경쟁력이 없으면 당연히 외주가 안 들어옵니다. 어쨌든 먼저 전문가 등록을 하고 서비스를 등록을 해야 하는데 저는 승인까지 한 5일 정도 걸렸던 것 같아요. 이렇게 서비스를 등록을 하고 내 서비스를 찾아보면 당연히 상단에는 없고요. 한참 넘겨야 내 서비스가 나옵니다. 제 기억으로 저는 한 6에서 7페이지 정도에 있더라고요, 제 서비스가. 포트폴리오도 적고 리뷰도 하나도 없는데 누가 굳이 이렇게 6, 7페이지까지 넘어와서 저를 선택하겠습니까? 그래서 광고를 필연적으로 사용을 해야 합니다. 가입하면 10,000포인트를 주거든요. 저는 그걸로 검색어, 키워드 광고를 돌렸습니다. 그러고 나니 신기하게도 문의가 조금씩 들어오기 시작하더라고요. 지금은 포인트를 이제 다 써서 이제 문의가 또 안 들어와요. 어쨌든 문의는 10건 넘게 들어왔어요. 실제 외주는 한 건밖에 못 받았습니다. 역시 리뷰가 없고 초보자들은 쉽지 않더라고요. 그리고 제 응대도 미숙했겠죠. 그리고 크몽에는 루키 광고라는 것도 있습니다. 신규 서비스만 사용할 수 있는 광고인데 승인 후 60일 안에만 사용할 수 있어요. 저는 리뷰를 조금 더 쌓은 뒤에 쓰려고 아껴두고 있긴 한데 기간이 다 돼가서 곧 써야 될 것 같습니다. 세 번째는 편집몬입니다. 이 사이트는 영상 편집 전용 구인 사이트라고 생각하시면 됩니다. 저는 하루에 한 번 정도는 꼭 들어가 보고요. 구인글이 정말 다양하게 올라오거든요. 그런데 생각보다 완전 생초보자가 지원할 곳은 많이는 없습니다. 그런데 찾아보면 경력이 없어도 지원할 수 있는 공고도 올라오고요. 저도 할 수 있겠다 싶은 공고에는 꾸준하게 메일을 넣어보고 있습니다. 그리고 한 가지 느낀 점이 있는데요. 요즘 정말 숏폼의 시대죠. 그래서 올라오는 공고의 거의 한 80%가 숏폼 편집자를 구하는 글이더라고요. 그래서 저도 숏폼 포트폴리오를 하나 만들었습니다. 편의점에서 신상 아이스크림을 몇 개 사와서 직접 리뷰 영상을 찍었는데요. 요즘 해외 영상 짜집기나 양산형 쇼츠도 있긴 한데 제 포트폴리오로 쓰기는 조금 그렇더라고요. 그래서 직접 촬영을 하고 하나를 만들었습니다. 이걸로 숏폼 편집도 여러 군데 지원을 해봤는데 역시 메일이 오는 곳은 없었습니다. 생각해보면 저라도 아이스크림 리뷰 하나 있는 사람을 바로 뽑을 것 같지는 않습니다. 그래서 지금도 계속 새로운 포트폴리오를 만들고 있고요. 그리고 이 시기부터는 캡컷을 배우기 시작했습니다. 생각보다 숏폼 편집은 캡컷 사용을 요구하는 곳이 정말 많더라고요. 그래서 저도 바로 구독해서 사용을 해봤는데 확실히 숏폼은 캡컷이 정말 편했습니다. 프리미어 프로보다 훨씬 빠르게 작업을 할 수 있고 자막이나 효과도 숏폼에 맞게 여러가지 소스들이 많이 있다는 느낌을 받았습니다. 그리고 편집몬과 비슷하게 네이버 외주나라 카페가 있습니다. 분위기는 편집몬과 거의 비슷하고요. 역시 여기도 구인글의 한 80%가 숏폼 편집입니다. 그 외에도 디스코드 서버나 아트머그도 둘러봤었는데요. 이쪽은 인터넷 방송 하시는 분들 또는 버튜버 방송 같은 서브컬처 쪽 편집의뢰가 대부분이더라고요. 이쪽에 관심이 있으신 분들은 한 번쯤 들어가 보시는 걸 추천드립니다. 영상 편집을 처음 시작하면 생각보다 시간을 많이 쓰는 곳이 있는데요. 바로 효과음, 영상 소스, 배경음악을 찾는 일이거든요. 특히 효과음이나 배경음은 보통 편집 마지막 단계에서 넣게 되는데요. 처음에는 이걸 찾는 시간이 편집하는 시간만큼 걸릴 때가 있어요. 그래서 많은 분들이 뮤팟이나 아트리스트 같은 유료 사이트를 구독해서 사용을 하시죠. 그런데 저는 아직 외주도 많이 없는 상태였고 구독료가 조금 부담스럽더라고요. 그래서 최대한 무료로 사용할 수 있는 사이트를 찾아봤는데요. 지금 소개해드리는 사이트는 제가 실제로 많이 사용했던 곳들입니다. 가장 먼저 소개할 곳이 픽사베이입니다. 제가 가장 많이 사용한 사이트이기도 하고요. 일단 무료 효과음이 정말 많거든요. 유튜브를 보다 보면 한 번쯤 들어본 효과음들이 대부분 여기 있더라고요.
그리고 라이선스를 보면 상업적 이용도 가능합니다. 무엇보다 좋은 점은 한국어 검색이 된다는 건데요. 예를 들어 박수, 웃음, 북소리, 알림 이런 식으로 검색을 해도 원하는 효과음이 꽤 잘 나옵니다. 효과음 말고도 여기 보시면 GIF 소스나 영상 소스도 많습니다. 그리고 검색창에 그린 스크린이라고 검색을 하면 배경으로 활용할 수 있는 자료들도 나옵니다. 이미지나 스톡 영상도 사용할 수 있으니 초보 편집자에게는 정말 좋은 사이트라고 생각을 합니다. 다만 배경음악은 조금 주의할 점이 있습니다. 배경음악 중에 이렇게 방패 모양 표시가 있는 경우가 있거든요. 이런 음악은 그냥 사용하지 않는 게 좋습니다. 제가 알기로 라이선스 키를 따로 입력을 해야 된다거나 그런 조금 귀찮은 일이 있기 때문에 방패 표시가 없는 음악은 많이 없긴 하지만 그 중에서도 사용할 만한 것들이 꽤 있습니다. 특히 기업 홍보 영상에 쓰일 것 같은 배경음악들이 좀 있거든요. 실제로 저도 어떤 기업 영상에서 들어본 것 같기도 하고요. 두 번째는 프리사운드입니다. 웬만한 효과음은 거의 다 찾을 수 있다고 생각하시면 됩니다. 픽사웨이보다도 효과음은 더 많아요. 다만 회원가입이 필요하고 영어로 검색해야 된다는 점은 조금 불편합니다. 그래도 필요한 효과음을 찾기 위해 영어 검색어를 따로 찾아볼 정도의 가치는 있다고 생각을 하고요. 그리고 여기서 가장 중요한 건 라이선스 설정입니다. 검색을 할 때 크리에이티브 커먼즈 제로, 즉 CC0 라이선스를 선택해서 찾는 걸 추천드립니다. 그래야 저작권 표시가 필요 없는 효과음만 모아서 볼 수 있고요. 마지막은 유튜브 스튜디오에 있는 오디오 보관함입니다. 유튜브 스튜디오에 들어가서 오디오 보관함을 열어보면 사용할 수 있는 배경음악들이 많거든요. 여기서 필터를 저작권 표시 필요 없음으로 설정을 하시면 편하게 사용할 수 있습니다. 저는 주로 어린이, 영화음악, 클래식, 재즈 장르를 주로 사용하는 것 같습니다. 의외로 좋은 음악들이 많고요. 유튜브에서 한 번쯤 들어봤던 배경음악들도 대부분 여기 있습니다. 그리고 그 외에도 출처를 남겨야 되지만 무료로 사용할 수 있는 불금 대통령이라는 채널도 있습니다. 이렇게 해서 제가 영상 편집을 시작하게 된 이야기부터 공부 방법, 포트폴리오 제작, 외주 플랫폼, 그리고 영상 소스를 찾는 법까지 이야기를 해봤습니다. 저도 아직은 초보 영상 편집자고요. 대단한 실력이 있는 것도 아닙니다. 지금도 포트폴리오를 만들고 있고 부인과를 쳐다보면서 지원을 하고 있습니다. 문의가 와도 계약이 안 될 때가 많고 지원을 해도 답장이 없는 경우가 많고요. 심지어 읽지도 않으시는 분들이 꽤 있더라고요. 그래도 아무것도 하지 않으면 정말 아무것도 안 되기 때문에 계속 해봐야죠. 혹시 이 영상을 몇 분이나 보실지는 모르겠지만 저처럼 이제 영상 편집을 시작하신 분들이 계시다면 제 경험이 조금이라도 도움이 됐으면 좋겠습니다. 그리고 나중에 외주를 더 많이 하게 되거나 새로운 경험이 생기면 또 영상으로 이야기해보겠습니다. 모든 영상 편집 지망생분들 화이팅입니다. 영상 봐주셔서 감사합니다.